뭐? 엄청 큰 옷을 만든 재밌어? 재밌어? 응. 이게 바다야, 바다. 바다? 응. 그런데 저거 가을이야? 응? 등대, 저 뻐근 건 등대야. 저거는, 저 뭐야, 등대에 비슷한 건데. 파도가, 저거는 파도가 일로 못 오게 돌로 막아놓은 거야. 방파제 비슷하게. 파도로 막는 거야. 파도가. 검은색으로 하는 건 미역이고. 가을 두 개다. 가을 두 개. 내 팔로 지져보는 촉촉하게 매끈하게 야, 양말을 왜 신고 양말을? 여기서 새집 줘봐, 새집. 재밌지? 재밌지? 응? 연이 이리 와, 얼른. 고기수집 할게. 오늘 올라가서 해. 거기 가서 할게. 엄마야 발가 두르게. 거기 한번 갈라줄게. 바닷물 가면 차가울 거야. 바닷물 차가워. 바닷물 들어가고 싶어? 응? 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 바닷물 차가워. 바닷물이 차가워. 보물? 어이, 파도 확 올라와. 확 올라와. 저. 응. 우! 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 아유, 위험해. 들어가지 마. 들어가. 이제 올라가자. 오, 물이 여기까지 왔어. 물이 여기까지 올라왔어. 가자. 여기 물이 뭐 여기까지 올라온다. 여기까지 올라와. 이거. 물. 위험해. 파도 너 잡으려고 와. 너 잡으려고 와. 일로 위험해. 파도가 너 잡으려고 와. 일로 와. 올라가자. 너 잡으려고 올라가.
재밌지? 재밌지? 오, 여기까지 올라왔어. 큰일 났다. 어디, 어디, 야, 네 머리가 다 올라갔어. 니가, 엎드려. 엎드려. 확 엎드려. 이거 모가지가 올라갔어. 모가지가. 그러면 안 되고. 여기 여기 낮추고, 등도 여기 높이고, 여기 낮춰. 여기 거꾸로, 이렇게. 여기 높이고, 여기 낮추고. 모래가 여기 막 들어갔어. 큰일 났다. 어떡하지, 이거? 네 머리를 갖다가. 이거 큰일 났다. 어떡하지? 어머, 어떡하나? 응? 이거 머리가 달라붙어서 어떡하지? 큰일 났네. 큰일 났다, 이거. 이런. 큰일 났네. 거꾸로 서, 거꾸로. 엎드려, 거꾸로. 그렇지. 그러고 있어. 이거 안경 좀 벗고. 거꾸로. 어딨지? 됐나? 됐어. 조심해. 알았지? 조심해. 자, 안경 써. 선글라스 껴. 조심해. 여기도 머리 뭐. 머리가 머리를 뒤집어 썼네. 자, 껴. 이제 올라갈까? 올라갈까? 괜찮아. 괜찮아? 더 놀고 싶어? 가면 안 돼. 내려가지 마라. 위험해. 내려가지 마라. 뒤로 가자. 여기서 도망가지도 못해. 일로 올라. 도망가지도 못해. 도망가지도 못해. 일로 와. 이거 위험해. 뒤로 도망가지도 못해. 급경사야, 이거. 급경사야. 여기가 좀 낫다.
파도. 맞아. 진짜 그리고 초야. 파도. 파도야. 진짜. 파도야. 여기야. 오. 가지마, 가지마, 위험해, 가지마, 위험해, 가지마. 아, 가지마, 위험해. 가지마, 들어가면 위험해. 가만 있어봐, 내가 잡아줄게. 미역이야, 미역. 알았지? 야, 이거 위험해. 그럼 위험해. 이제 가자. 올라가봐. 올라갈 수 있나 보자. 올라가. 위험해. 올라가. 위험해. 손 씻어봤자 소용없어. 아유, 또 묻어. 옷벌이 같다. 옷벌이 가자. 일어나자. 이제 가자. 어휴, 이거 팔 올려야 되는데 팔 안 올렸구나. 이거. 아이씨. 팔 올려야 되는데. 아유. 가자. 이제 가. 가자. 가자. 가. 잘 올라가 봐. 말르면 떨어져 이제. 말르면. 저기 선창 한번, 저기 등대 한번 가볼까? 등대? 가령아, 저기 한번 가볼까? 저 등대 한번 가보자. 저기 등대. 저 등대인가 뭔가. 밤에 불 켜지는 건데. 거기 슬슬 가봐. 가령아, 일로 와봐. 그냥 미역. 일로 와봐.
일로 와봐. 가령 일로 와봐.